ขายของ มาขายของ มื้อใดก็มาฮอดก่อนเพิ่น ซุมื้อ ซุมื้อ มีคนมาขายบ่มื้อนี้ ขายก่อนหมู่แล้ว รถอันนี้หัวตะมา เราก็มาก่อนเขาเลย เอ๊ะ ตลาดตะลี 20 บาท ไปมาขายไส้กรอกมื้อเช้า โอ้ย ครึ้มฟ้าครึ้มฝน โอ้ย เจ้าฝนไม่ใส่ ก็เลยบ่ได้มาซะ มาขายข้อยก็สิไปเตรียมของบ่ทันอีก มื้อเช้าไปตลาดอยู่บ่ ซื้อพัดลม ลมเย็นเฉื่อยๆ ลมเย็นเฉื่อยๆ ซื้อพัดลมมาไว้ให้นี่นี่ บ่แม่นหยังเด้ ย้านนี่นี่มาแล้วฮ้อน ละ 20 บาท ถุงละครับ ยำ ถุง 20 บาทครับ เอาอีกถุงหนึ่งเนี่ย ขอบคุณครับ เอาไปขาย โอ้ย เออ มันก็ได้เนาะ เพิ่นก็ให้ บ่ทันได้มีคนมาดอกพี่น้อง เฮ็ดคลิป ไปเฮ็ดไส้กรอก แต่รถมาขาย ทุกอย่าง 20 ไหม ของ 20 บาท เจ้าก็มาก่อนหมู่ มาขายก่อนหมู่ ฟ้าวขายฟ้าวกลับ ฟ้าวขายฟ้าวกลับ ถ้ามีคนซื้อ เพิ่นมาขายแล้ว เพิ่นมาแล้ว แม่ค้าเริ่มทยอยมาแล้ว เอาหยังน้อมาขาย ว่าจะไปหาเรา สิขึ้นไปอยู่ หาหญ้าอยู่บ่หญ้ามื้อนี่ ไป แต่เช้า พาลมเจ็บขาอยู่ ฮะ เขาแม่ย่านพาลมไป เอา อัดพวกเขายางเนี่ย ไปเฮ็ดจังได๋ มันขามันงัวบ่ขึ้นเลยแม่ มันป้ายขึ้นแม่ ป้ายขึ้นรถน่ะ ขามันจัง เอาขา มันบ่ ขางัวบ่เข้าบ้าน มันล้มวางงางลงคนเลยสิตาย เออ ระวังเด้อ ใครนะว่าใครบอกว่าก็ว่าแล้วนะ บ้านเรา เพิ่นผู้เฒ่าเพิ่นก็มาขายผักขายหญ้า นั่งขายผัก นั่งขายผัก ส่วนเฮานั่งอยู่เทิงรถ เพราะว่าเฮามีรถ เฮาบ่ได้ นี่ นี่ล่ะ ชีวิตแม่ค้า เขาเพิ่นมาขายของ ตลาดตามบ้านเฮาเนาะพี่น้อง ตลาดนัดตามบ้านนอกเรา ทยอยมา ขายยำ 15 นาฬิกาจังไป 15 นาฬิกาจังไป ไป พี่น้องจ๋า เพิ่นก็เริ่มทยอยมาตั้งแล้วล่ะค่ะ ไป คลิปนี้เพชรก็ขอไปก่อนนะคะพี่น้องค่ะ สวัสดีจ้า